คนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ กิ๋นของฮ้อน ใจ๊จ๊อนก๋าง ล้างมือบ่อยๆ จ้วยป้องกั๋นโรคลุต๊อง อาหารตี้มีกะทิ นม และไข่เป๋นส่วนประกอบ บ่ควรทำไว้ล่วงหน้าเกิน 4 ชั่วโมง เพราะเชื้อแบคทีเรียหรือไวรัสอาจปนเปื้อนอยู่กับอาหาร ทำหื้อบูดเสียได้ง่าย กิ๋นเสร็จก็เก็บใส่ตู้เย็น ตี้สำคัญห้ามกิ๋นอาหารสุกๆ ดิบๆ หรือมีกลิ่น มีฟอง เพราะเชื้อตี้ปนเปื้อนจะเยียะหื้อเมาหัว มีไข้ เจ็บต๊อง และถ่ายอุจจาระออกมาเป๋นน้ำ บางรายอาจรุนแรงถึงขั้นติดเชื้อในกระแสเลือด ส่งผลกระทบต่อระบบประสาท เกิดอาการจัก เป็นลม หรือรุนแรงถึงขั้นเสียชีวิต โดยเฉพาะละอ่อนและผู้สูงอายุ หากเกิดอาการดังกล่าว หื้อดื่มน้ำเกลือแร่ทันที กิ๋นอาหารตี้ย่อยง่าย และหากรุนแรงถึงขั้นฮาก ถ่ายออกมาเป๋นมูกเลือด มีไข้ หื้อฟั่งป๊าไปหาหมอทันที หรือโทรสอบถามได้ตี้ กลุ่มสื่อสารความเสี่ยงและพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคตี้ 1 เจียงใหม่ 053-140-774 ถึง 6 หรือสายด่วน 1422 อากาศก็ฮ้อน คนก็เผา เอาจาใดกั๋นดีปี้น้อง ถ้าบ่ฮ่วมมือกั๋น โรคภัยไข้เจ็บก็จะถามหา เพราะสูดควันพิษเข้าสู่ร่างกาย เป๋นน้อยๆ ก็แสบหูแสบต๋า ไอ จาม เจ็บคอ มีน้ำมูก หนักขึ้นมาแหมหน้อยก็จะเป๋นหอบหืด ต๋าแดง และเคืองต๋า ถ้าหนักกว่านี้จะหายใจ๋ลำบาก เจ็บหน้าอก โดยเฉพาะผู้ป่วยโรคหัวใจ๋ ต้องระวังหื้อดี เพราะอาจเกิดอาการหัวใจ๋วายได้ คนเฒ่าคนแก่ ละอ่อน คนต๊อง ผู้ป่วยโรคระบบตางเดินหายใจ๋ โรคหลอดเลือด และผู้ป่วยโรคเรื้อรัง ก็จะต้องดูแลตั๋วเก่าหื้อดี หลีกเลี่ยงก๋านอยู่นอกอาคารเมินๆ ไปไหนมาไหนก็หื้อใส่หน้ากากอนามัย คนเป๋นโรคปอดต้องเตรียมยาหื้อพร้อม และตี้สำคัญ หากมีอาการผิดปกติ หื้อปาไปหาหมอทันที ถ้าใค่ฮู้รายละเอียดเพิ่มเติม โทรสอบถามได้ตี้ กลุ่มสื่อสารความเสี่ยง และพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคตี้ 1 เจียงใหม่ 053-140-774 ถึง 6 หรือสายด่วน 1422 น้องๆ หน้าหนาวนี้ไปแอ่วเหนือ เฮาพักตี้นี่บ่ รีสอร์ทนี้ดีขนาด มีเครื่องทำน้ำอุ่นระบบแก๊สเอาไว้หื้อพร้อม แต่ก็ต้องระวังเน่อ เครื่องทำน้ำอุ่นระบบแก๊ส มีคนต๋ายมาหลายรายแล้ว จะอั้นเลยกา อ้ายก็นึกภาพเอาก่ะ เปิดเครื่องทำน้ำอุ่นระบบแก๊สในห้องน้ำ ถ้าบ่มีพัดลมดูดอากาศ ก๋านหมุนเวียนของออกซิเจนมันจะดีได้จาใด ในเมื่อก๋านเผาไหม้บ่สมบูรณ์ ก่อเกิดก๋านสะสมแก๊สคาร์บอนมอนอกไซด์ สูดดมเข้าไป มันจะไปจับกับเม็ดเลือดแดง และทำหื้อเม็ดเลือดแดงจับกับออกซิเจนได้น้อยลง เมื่อออกซิเจนเข้าบ่ถึงปอด ก็จะเยียะหื้อคลื่นไส้ เมาหัว หายใจ๋ยาก จ๋นถึงขั้นเป๋นลมแล้วก็ต๋ายได้ โดยเฉพาะคนตี้มีโรคประจ๋ำตั๋ว เช่นโรคหัวใจ๋ โรคเลือดจ๋าง หอบหืด ถุงลมโป่งพอง โรคความดันโลหิตสูง ซึ่งจะมีโอกาสสูงกว่าคนอื่น น่ากั๋วขนาดเนาะ มันก็บ่ถึงขนาดนั้น ถ้าเฮาฮู้วิธี คือถ้าอาบน้ำด้วยเครื่องทำน้ำอุ่นระบบแก๊ส บ่ดีอาบเกิน 10 นาที จะต้องเปิดพัดลมระบายอากาศ หรือหื้ออากาศถ่ายเทได้ดี อันนี้ก็จะจ้วยได้นัก ถ้าหมู่เฮาใค่ฮู้ข้อมูลเพิ่มเติม โทรสอบถามได้ตี้ กลุ่มสื่อสารความเสี่ยง และพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคตี้ 1 เจียงใหม่ 053-140-774 ถึง 6 หรือสายด่วน 1422 จ๋น เครียด กิ๋นเหล้า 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 ก็เลยยิ่ง จ๋น ยิ่ง ก็เลิกสิ เหล้าอะ จ๋น เลิกเหล้า เลิกจ๋น เริ่มต้นเข้าพรรษานี้ ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักหมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักหมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงาม ไปให้คุณ และบุญยังมันได้พระ ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประก๋าน น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ต๋นๆ จุ๊องค์ๆ ได้เมตต๋าแผ่ปารมี มาปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสาระธรรมยามค่ำ ตังสถานีวิทยุเพื่อการศึกษา ศาสนาวัฒนธรรม เพื่อพระพุทธศาสนา คลื่นสีขาวเพื่อชาวประชา จังหวัดลำปาง วัดบรรพตสถิต จังหวัดลำปาง ออกอากาศผ่านไปหลายสถานี ตังเจียงใหม่ก็มีสถานีวิทยุ 104.50 เมกะเฮิรตซ์ ได้ฮับสัญญาณเชื่อมสัญญาณออกอากาศไปตังเจียงใหม่ตวยเนาะ ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย วันนี้มาปบปะกั๋นวันตี้อะหยังแล้ว ผ่อลายเวลา วันตี้ 9 นะ วันนี้วันจันทร์ตี้ 9 เดือนมีนา 2569 วันเวลาล่วงไปล่วงไป บัดนี้เราท่านทำอะไรกันอยู่เนาะ ก็ฟังธรรมอยู่ อาตมาก็ต้องบอกว่าสนทนาธรรมอยู่ นำธรรมะมาแบ่งปั๋นศรัทธาญาติโยมอยู่ ทำหน้าตี้ของพุทธศาสนิกชน พุทธบริษัท พุทธบริษัทต้องหมั่นศึกษาเล่าเรียนเฮียนฮู้ฟัง สดับฮับฟังสิ่งอันเป๋นประโยชน์ แก่ก๋านปฏิบัติของเฮาเอง เพื่อประโยชน์ เพื่อเป๋นก๋านเผยแผ่นำธรรมคำสอนขององค์ชินวรสัมมาสัมพุทธเจ้า รายก๋านนี้เป๋นรายก๋านธรรมะ จื้อว่าสาระธรรมยามค่ำ สาระธรรมก็คือธรรมอันเป๋นสาระต่างๆ ตาน ศีล ภาวนา สิ่งเหล่านี้คือสาระของชีวิต ก็จะนำมาเล่ามาอู้มาจ๋าเป๋นข้อคิดสะกิดเตือนใจ๋ศรัทธาอี่ป้ออี่แม่ตังหลาย เต้าตี้ผญาปัญญาจะพึงมีนะ จะไปเอาผญาปัญญา ตี้ดีตี้เก่งอย่างครูบาอาจ๋ารย์พระธรรมกถึกตังหลายนั้น ก็คงเป๋นไปได้ยากของใผของมันเนาะ ศรัทธาญาติโยม ก็วันนี้มาปบปะกั๋น ก็จะปาศรัทธาอี่ป้ออี่แม่ไหว้พระสวดมนต์ทำวัตรเย็นเสียก่อน ก่อนตี้จะนำเรื่องราวตี้เป๋นข้อคิดสะกิดเตือนใจ๋มาอู้มาจ๋ากับศรัทธาญาติโยมต่อไป กราบพระพร้อมกั๋นเน่อ กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักกาเรนะ พุทธัง อภิปูชยามิ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเน่อ กราบนึ่ง พุทธัง วรันตัง ศิรสา นะมามิ กราบสอง ธัมมัง วรันตัง ศิรสา นะมามิ กราบสาม สังฆัง วรันตัง ศิรสา นะมามิ ไหว้พระนบธรรม ทำสิ่งตี้เฮาต้านเจ้าตังหลายควรทำนะ ทุกวัน ก่อนทำก๋านอู้จ๋าสนทนาธรรม ก็จะปาศรัทธาอี่ป้ออี่แม่ไหว้พระสวดมนต์เย็นก่อน ก็ขอบคุณกับคนตี้เปิ้นติดต๋ามตางเฟซบุ๊กไลฟ์เน่อ แม่ครูเกษณี ชัยเทพ แม่จิรพันธ์ โมป้อ แม่ศรีธร เปรมจิต และอีกหลายท่านหลายคนเนาะ เข้ามาดูตางเฟซบุ๊กไลฟ์ เพราะว่าบางพื้นที่ สัญญาณตางวิทยุไปบ่เถิงนะ เปิ้นก็สะดวกนะ ฟังจากตางลิงก์ก็ได้ ตางเฟซบุ๊กก็ได้นะ เอาแต่ต๋ามสะดวกของใผของมันนะ ศรัทธาญาติโยม วันนี้เอาบุญมาฝากนะ บุญอะหยัง บุญตี้ได้ตานแฮง วันนี้ได้ตานแฮงแหม ตานปัจจัยแหม ศรัทธาญาติโยม ได้สร้างสำนักงานนะ สร้างสำนักงานตี้ทำงานของช่างเทคนิค ห้องจัดรายก๋านสถานีวิทยุคลื่นสีขาววัดบรรพตสถิต ได้มุงหลังคาเรียบร้อยนะ ได้ผูก ได้เทคานเรียบร้อยแล้ว วันนี้ก็ได้สั่งปูนมาลงมาเท ตั้งแต่เจ๊าละ ศรัทธาญาติโยม ได้ตระเตรียมต่างๆ ปูนมาต๋อนบ่าย ปูน 6 คิว ศรัทธา เยียะกั๋นสามสี่คน ก็อิดอะละยมเลยวันนี้นะ ร่างก๋ายหมดแรงวันนี้ หมดแรง ปูนหกคิวเป๋นเงินอยู่ 10,620 บาท ศรัทธา คิวละ 1,770 โยมแม่พวงทอง แม่ครูพวงทอง วณิชยกุลนะ จากคุณครู แม่ครูอยู่ตี้อำเภอพาน เปิ้นดู คงจะดูตางไลฟ์สด ดูตางอย่างตี้อาตมาไลฟ์สดไป ก็ได้โทรมาว่า โอ้ ตุ๊ลุกเยียะหยังก่อ ก็บอกหื้อเปิ้น เล่าหื้อเปิ้นฟัง เปิ้นก็ได้โอนปัจจัยมาเป๋นก้าปูนนึ่งคิว ศรัทธาญาติโยม เป๋นก้าปูนนึ่งคิว ต้องขออนุโมทนาบุญกับแม่ครูพวงทองเนาะ ศรัทธาญาติโยม อาตมาบ่ได้บอกในรายก๋านวันก่อนๆ เนาะ แต่ว่าก็มากึ๊ดว่า เออ บางคนบางเตื้อบางทีเปิ้นอาจจะปรารถนาอยากจะได้บุญตวยกั๋นตรงนี้ อยากจะฮอมปูนก็ได้ เพราะว่าก๋านสร้างอะหยังเป๋นหลักเป๋นฐาน ฐานรากนั้นสำคัญ ศรัทธา ก๋านเทพื้น ก๋านทำฐานรากนั้นเป๋นสิ่งตี้เป๋นบุญใหญ่เนาะ บุญใหญ่หื้อทำหื้อเฮาต้านเจ้าตังหลายมีรากมีฐานตี้ดี มีฐานะตี้มั่นคง รากฐานเป๋นสิ่งตี้จะทำหื้ออาคารตึกรามบ้านช่อง ได้จะสร้างหยังขึ้นไปตังบนฐานราก ฐานรากหรือว่าพื้นฐานจะต้องดี ใผอยากจะร่วมสมทบก็เจริญปอนได้เนาะ คนละเล็กละน้อยก็ได้เนาะ เป๋นก้าปูน เป๋นก้าปูนนะ เพราะว่าบ่ได้ใจ๊ปูนเป๋นแก่น เป๋นแก่น ใจ๊ปูนเป๋นมิกมาเอา ศรัทธา เอามาสองลำ สองลำ ลำนึ่ง 3 คิว ก็เป๋น 6 คิว จั๊บพอดีนะ เทตึงตังในตึงตังนอกเรียบร้อยหมดเลยนะ วันนี้ก็ยมไปเลย ศรัทธา ก็เดี๋ยวจัดรายก๋านแล้วก็สุกหัวแล้วเนาะ บ่ไหว หมดแรง ขอบคุณก๋ำลังใจ๋นะ ตี้มีญาติโยมมาเยียะกับข้าวกับป๋านะ ดูแลในช่วงพักเที่ยงพักก๋างวัน ได้ทำกับข้าวกับป๋าหื้อ ขอบคุณญาติโยมทุกคนทุกท่านตี้เป๋นภาระธุระ แล้วก็ขอบคุณสำหรับคนตี้ได้ฮ่ายฮอมมาก่อนหน้านั้นเนาะ ฮ่ายฮอมสำนักงานคน 100 200 ว่ากั๋น อาตมาก็เอาปัจจัยส่วนนั้นตี้ศรัทธาฮอมมา ศรัทธาญาติโยม ปอพ่องบ่ปอพ่องก็บ่เป๋นหยัง ได้กึ๊ดว่าต๋อนตี้ทำบุญเนาะ ทำบุญในวันตี้ 25 เมษา ศรัทธาก็คงจะมาจ่อมผ้าป่านะ สำนักงาน พอได้คืนสตางค์แม่ย่าพ่อง ต๋อนนี้ยืม กู้เงินแม่ย่า 50,000 บาท เหลือบ่กี่ตังค์แล้ว ศรัทธา ได้เทปื๊นเทหยังแล้วก็ดีใจ๋แล้วเนาะ จะได้ก่อได้ทำห้องทำหยัง อย่างน้อยมีห้องในก๋านจัดรายก๋านหื้อเรียบร้อย ก็จะสบายใจ๋ละ ตราบใดตี้ห้องจัดรายก๋านยังบ่มีตำเตื้อ ก็ยังบ่สะดวกสำหรับลูกหลานนะ นักจัดรายก๋านตี้เปิ้นจะมานั่งจัดรายก๋านตี้สถานีเนาะ สถานีต้องมีห้องจัดรายก๋าน ห้องส่งนะ ห้องสำหรับเครื่องยังมีเรียบร้อยแล้ว แต่ห้องจัดรายก๋านนี้ยังบ่มีกำเตื้อ ก็จะทำห้องจัดรายก๋านหื้อเรียบร้อย สำหรับบันทึกเสียง อัดเสียงต่างๆ เสียงจะได้ฟังนุ่มนวล ชวนฟังชวนฝันนะ ส่งไปเถิงบ้านเถิงจองตี้ชัดเจน ถ้าห้องทำงานตรงนั้นเสร็จ ต่อไปอาตมาก็จะไปนั่งจัดรายก๋านตรงนั้น สะดวกไปเลย ศรัทธา ศรัทธาโทรมาก็จะสะดวกนะ อาตมานั่งจัดรายก๋าน ข้อมูลอย่างต่างๆ ก็จะสะดวกในห้องจัดรายก๋านนั้นเลยนะ อ่ะ ศรัทธามาปบปะกั๋นวันนี้ก็จะนำสารธรรมมาสนทนา มาอู้มาจ๋ากับศรัทธาอี่ป้ออี่แม่ตังหลาย ธรรมชาติของมนุษย์คนเฮาโดยทั่วไป เมื่อมีอะหยังเกิดขึ้นกับเฮา เฮามักจะมองออกไปตังนอก ไปเซาะสาเหตุตังนอก ไปเซาะสาเหตุตังนอกว่าอันนั้นอันนี้ทำหื้อ คนนั้นทำ คนนี้ทำหื้อ บ่เกยมองเข้ามาในตั๋วของตั๋วว่า เอ๊ะ จริงๆ แล้วมันปัญหาต่างๆ ตี้มันเกิดขึ้นกับเฮา มันเกิดขึ้นจากภายนอก หรือว่าเกิดขึ้นจากตังในของเฮาเอง เมื่อมีอะหยังเกิดขึ้นกับตั๋วเอง ถ้าเป๋นเรื่องตี้เลวร้าย เรื่องตี้เสียหายแล้ว ค คนเฮาก็มักจะโต้ษสิ่งภายนอก นอกจากตั๋วของตั๋ว หื้อวุ่นไปหมด ศรัทธาญาติโยม ว่าคนนั้นทำ คนนี้ทำ น้อยคนนักตี้จะปักใจ๋เจื้อว่าสิ่งเหล่านั้นมันเกิดจากเหตุตี้ตั๋วเองนะ ได้กระทำไว้ มีตั๋วเฮาเนี่ยเป๋นบ่อเกิดแห่งสิ่งตังหลายเหล่านั้น ความผิดพลาดเกิดขึ้นในก๋านทำงานในชีวิตก็ดี อุบัติเหตุเกิดขึ้นกับเฮาก็ดี นะ ศรัทธา บางครั้งก็อาจจะเป๋นจากสาเหตุตี้คนอื่นประมาทพลั้งเผลอนะ ได้มากระทำต่อเฮาก็เป๋นไปได้ แต่ส่วนใหญ่แล้วนะ เปิ้นว่าผู้ร่วมกั๋นประมาท บางทีเฮาก็ประมาทเหมือนกั๋น เฮาบ่ระมัดระวัง ประมาทเจอประมาทก็เป๋นประมาทบวกสอง จะหันศรัทธาญาติโยมรถจนกั๋นก้าอะหยังก้านี่ ประมาทบวกสองก็มี คนนั้นก็ประมาท คนนี้ก็ประมาท ก็เลยไปจนกั๋นเข้า แต่บางทีนะ ก็มีเหมือนกั๋น คนนั้นเปิ้นก็มาของเปิ้นดีๆ ไอ้หมอตี้ประมาทมันข้ามเลนมา ข้ามฝั่งปุ้นมาหาอย่างอี้ก็มี นี่เนาะ สิ่งตังหลายตี้มันเกิดขึ้นในชีวิตของเฮา โดยเฉพาะเรื่องความตุ๊กข์นะ ศรัทธา ความตุ๊กข์เกี่ยวกับความเจ็บป่วย เจ็บไข้ได้ป่วยก็ดี ตี้มันเกิดขึ้นกับตั๋วเฮา คนสมัยก่อนเวลาเจ็บเป๋นเย็นอุ่นหยังก็ไปโต้ษผีสางนางไม้ ผีคนนั้นทำหื้อ ผีตั๋วนั้นทำหื้อ นี่ กึ๊ดไปเสียอย่างนั้นก็มี ศรัทธา เวลาเจ็บไข้ได้ป่วย แทนตี้จะกึ๊ดว่าเหตุมันเกิดจากตั๋วเฮานี่เอง ตี้บ่ดูแลร่างก๋าย บริหารร่างก๋าย บ่บริหารตน บ่ถูก บริหารตนตี้บ่ถูกต้อง กิ๋นของตี้แสลงนะ เปิ้นบ่หื้อกิ๋นอันนี้นะ เฮาบ่ฮู้อี้นะ บ่ฮู้ดีนะ กิ๋นไปแล้วเกิดเป๋นแพ้ บางคนแพ้อาหารทะเล บางคนแพ้ถั่ว แพ้หยังก็มี หายใจ๋บ่ออก แพ้อาหารทะเล แพ้ บางคนแพ้ผึ้งเอี้ย ศรัทธา กิ๋นผึ้งบ่ได้ บางคนกิ๋นมดแดงบ่ได้เอี้ย กิ๋นแมงมันบ่ได้ แพ้ แต่ว่าหันแล้วใค่อยาก จิมผ่อหน้อยเลาะอี้เนาะ จิมผ่อหน้อยเลาะ เออ จิมไปจิมมาติดใจ๋ กิ๋นน้อยจากน้อยเป๋นนัก เอาไปเอามา ต้องหามส่งโรงพยาบาลก็มี นี่ บางเตื้อคือของตี้มันแสลง ของตี้เปิ้นห้ามนะ เฮาไปกิ๋น อันนี้ก็บางคนก็โต้ษสิ่งอื่น โต้ษของตี้กิ๋นปุ้น ความจริงคนกิ๋นนั่นแหละต้องโต้ษนะ ก๋านเจ็บเป๋นเย็นอุ่นบางทีก็เกิดจากก๋านตี้ทำอิริยาบถ อยู่ในอิริยาบถตี้บ่สม่ำเสมอนะ หรือว่าปล่อยตั๋วหื้อหมกมุ่นในก๋านงานเกินไป บางคนนั่งเล่นวันค่ำ เล่นโทรศัพท์วันค่ำ บางคนนั่งทำงานอิริยาบถเดียววันค่ำ ศรัทธาญาติโยม ทำหื้อเกิดสุขภาพ มีปัญหาตางสุขภาพ เจ็บหลังเจ็บแอวนี่ ปวดหัวอย่างนี้เป๋นต้นนะ บางคนก็ปล่อยหื้อตั๋วเองหมกมุ่นกับก๋านงาน ฮีบนะ ฮีบทำก๋านงานมากเกินไป หมกมุ่นเกินไป จ๋นบ่มีเวลาพักผ่อน ต่อมาก็เป๋นโรคภัยไข้เจ็บเกิดขึ้น ศรัทธา พอโรคภัยไข้เจ็บเกิดขึ้นก็มักจะกึ๊ดว่า เออ ทำไมจะต้องเกิดขึ้นกับเฮา เฮานี่ถูกผีสางนางไม้เจ้าป่าเจ้าเขาทำโต้ษหรือเปล่า เป๋นกรรมอะหยังของเฮาเนี่ย บางคนก็มองไปสู่สิ่งตี้ภายนอก แต่จริงๆ แล้วนะ ศรัทธาญาติโยม อย่างตี้กล่าวมา บางเตื้อเฮาอยู่ในอิริยาบถตี้บ่ถูกต้อง ทำงานบ่ถูกต้อง ทำงานบ่ถูกต้อง ทำงานหนักเกินไป สุขภาพร่างกายยกน้ำหนักได้แค่นี้ แต่เฮายกเกินไป โดยความรีบเร่ง โดยความอยากจะหื้องานมันเสร็จไว หักโหมตั๋วเองเกินไป ศรัทธา สุดท้ายก็มามีปัญหาตี้สุขภาพ พอมีปัญหาตี้สุขภาพ เฮาก็ไปโต้ษสิ่งอื่น บ่เกยโต้ษก๋านกระทำของตั๋วเองตี้ทำงานผิดพลาดนะ จัดอิริยาบถในก๋านทำงานบ่ถูกต้อง จึงทำหื้อเกิดปัญหา แล้วหลายๆ คนก็ไปปู๊นศรัทธา ไปขอหื้อผีสางนางไม้ช่วย หรือว่ากึ๊ดว่าผีสางนางไม้ได้กระทำร้ายเฮา ถ้าจะกึ๊ดแก้ ก็กึ๊ดแก้ตี้สิ่งภายนอก โดยก๋านบนบานผีสางเตวดา ปู๋จาพระเคราะห์เป๋นต้น เฮาจะหันว่า บ่าเดี่ยวนี้มีตึงฆราวาส มีตึงตุ๊เจ้าตุ๊นาย ตี้ทำพิธีสะเดาะเคราะห์ต่อจะต๋าหื้อศรัทธาญาติโยมตี้ไปเปิ้งปาอาศัย เพราะว่ามีปัญหาสุขภาพ กึ๊ดว่าตี้เป๋นโน้นเป๋นนี้ เพราะว่าถูกกระทำ เพราะเตวดาฟ้าดินกระทำ ขอหื้อเปิ้นแก้นพเคราะห์พ่องอะหยังพ่องนี่นะศรัทธา บ่ได้โต้ษ บ่ได้ผ่อเถิงสาเหตุตี้แท้จริงตี้มันเกิด ว่ามันเกิดจากอะหยัง ความจริงแล้วดวงดาวต่างๆ มันเกี่ยวข้องจริงหรือ หรือว่าบ่เกี่ยวกั๋นเลย มันเกี่ยวตี้ตั๋วเฮาคนเดียวนั่นแหละ ตี้ไปทำหื้อมันเกิดปัญหาเหล่านั้น ศรัทธา เป๋นก๋านแก้ตี้ผิดนะ แก้ตี้ปลายเหตุ หรือว่าแก้ในตางตี้บ่ถูกต้อง จริงอยู่มันอาจจะหื้อผลดีตางจิตตางใจ๋ แต่เป๋นภาวะตี้บ่เหมาะสมกับภาวะของคนตี้นับถือพุทธศาสนา ซึ่งเป๋นศาสนาตี้รับรองเหตุ ทุกสิ่งอยู่ทุกอย่างเกิดแต่เหตุ อย่างตี้พระพุทธเจ้าทรงแสดงธรรมนะ บอกว่า โอ้ ทุกอย่างมีเหตุเป๋นแดนเกิด มีเหตุเป๋นสิ่งตี้เกิดก่อน เกิดขึ้นแต่เหตุ เมื่อมีเหตุอย่างนี้ ผลก็ย่อมจะเป๋นอย่างนี้ ศรัทธา มีเหตุเป๋นแดนเกิด เมื่อเฮาได้รับความตุ๊กข์ยากต่างๆ ตุ๊กข์ใจ๋ก็ต๋าม ตุ๊กข์ก๋ายก็ต๋าม ตุ๊กข์ก๋ายสุขภาพพลานามัยต่างๆ ถ้าเฮามองไป โอ้ สาเหตุมันเป๋นอย่างนี้ลูนะ เจ็บหลังเจ็บแอว หรือว่าเป๋นโรคอะหยังต่างๆ เอ๊ะ มันเกิดจากอะหยัง สอบทวนทบทวนตั๋วเองดู บางทีเฮาก็อาจจะเก่งกว่าหมอด้วยซ้ำไป หลายๆ คนไปหาหมอ ต้องก๋านหื้อหมอฮักษา บางคนก็ไปสอนหมอ มันเป๋นอย่างอี้อย่างอี้นะคุณหมอ อันตี้หมอว่าบ่ใจ้ก้า อี้นะเนาะ ศรัทธา บางทีก็ฮู้นักกว่าหมอด้วยซ้ำไป แต่ไปหาหมอต้องก๋านยา บางเตื้อหมอก็ว่าถูก บางเตื้อเฮาก็ถูกกว่าหมอนะ หมอบางทีนี่ตรวจคนไข้เนาะ ศรัทธา คนไข้นักอะ ยุบๆ ก๋ำๆ ถามนิดถามหน่อย จัดยาแก้ปวดอย่างเดียว จัดยาหื้อแล้วๆ ไปนะ บางคนใค่ไปหาหมอ บ่อั้นอะ ได้ยามาก่อนแล้ว คุณหมอหื้อยามาแล้วก็ไทจะหายแล้ว เอ๊ะ ไปแก้ตี้ก๋านกระทำของตั๋วเอง เอาไปเอามาเป๋นแถมละ ไปหาหมอละ หมอคนนี้บ่ดี ไปหาแหมหมอนึ่ง ฉีดยาเอา เอ๊ะ นะ จริงๆ แล้วมันก็มีหลายอย่าง เฮานั่นแหละฮู้ดีกว่าหมอ แต่ก็มักตี้จะเลือกจะฟังหมอ เลือกหมอเป๋นตี้พึ่ง บ่เลือกตี้จะพึ่งตั๋วเอง บ่เลือกตี้จะแก้ไขปัญหาตี้ตั๋วเอง ฉะนั้นตางตี้ถูกต้อง ศรัทธา ทุกอย่างตี้เกิดขึ้นกับเฮา ความตุ๊กข์ใจ๋ก็ดี ตุ๊กข์ก๋ายก็ดี โรคภัยไข้เจ็บต่างๆ ก็ดี เฮานั่นแหละตี้เป๋นคนฮู้ดีว่ามันเกิดอะหยังขึ้นกับเฮา บางเรื่องบางราว บางโรคภัยนะ ศรัทธา เกิดจากตี้เฮากิ๋น เฮาบริโภค เฮาได้นำสิ่งนั้นเข้าไปในตั๋วเฮา นะ อย่างคนดื่มเหล้าก็ดี คนสูบบุหรี่ก็ดีนี่ เปิ้นตึงว่าไว้เนาะ สูบบุหรี่นี่ โอ้ ลูกมะเร็ง มีลูกมะเร็ง คนเป๋นมะเร็งติดอยู่ในบุหรี่หั้นเนี่ย น่ากลัวขนาดนะ แต่คนสูบบุหรี่มันบ่สนใจ๋ มันผ่อมันก็ไปแต่อันปู๊นน่ะ กว่าต๋อนตี้ตั๋วเองเป๋น เป๋นโรคทางเดินหัวใจ๋ เป๋นมะเร็งปอดก้า เป๋นอะหยังก้าเนี่ย ต๋อนนั้นละจะตระหนักแล้ว ตระหนักว่าตั๋วเองนี้ได้ทำผิดพลาดไป แต่พอเป๋นอย่างอั้นนะ ศรัทธา ก็แก้ไขบ่ได้แล้ว ไปหาหมอ ไปหาหมอ หมอก็ฮักษาต๋ามอาก๋าน สุดท้ายก็อยู่บ่ได้เนี่ย ถามว่าใผอะ เอาโรคเข้าไปสู่ร่างก๋ายของตั๋วเอง ก็ตั๋วเฮานั่นเองเนาะ ตั๋วเฮานั่นเองตี้บ่ฮักตั๋ว บ่กั๋วต๋าย ต๋อนนั้นบ่กั๋วนะ สูบบุหรี่ ดื่มเหล้าสูบบุหรี่ มันเท่ดี มันติดเสียแล้ว เออ ทั้งๆ ตี้สิ่งเหล่านั้นเนาะ ถ้าอู้ต๋ามหลักความจริงเนี่ย มันบ่ได้มีประโยชน์อะหยังสักอย่างอะศรัทธา แต่พฤติกรรมของคนเฮานี่ก็แปลก ไปเอาสิ่งตี้บ่ดีเข้าสู่ร่างก๋าย เอาสิ่งตี้บ่ดีเข้าสู่ร่างก๋าย เวลาใผ เวลาเปิ้นบอกเปิ้นตักเตือน ลูกก็ดี เมียก็ดี ป้อก็ดี แม่ก็ดีนะ เปิ้นตักเตือนก็โมโหโกธาเดียดหื้อเปิ้นเหีย ตั๋วของผม ตั๋วของเฮา เฮาจะเยียะอย่างใดเรื่องของเฮา บ่ต้องมายุ่ง เอาไปเอามา เมื่อเจ็บเป๋นเย็นอุ่นมาก็เดือดร้อนทั้งหมดอะ เดือดร้อนป้อ เดือดร้อนแม่ เดือดร้อนลูก เดือดร้อนเมีย จะต้องมาดูแลสุขภาพของเฮา เออ นี่ศรัทธาญาติโยม ฉะนั้นทางตี้ถูกต้องก๋านแก้เหตุต่างๆ ด้วยธรรม คือเลิกทำเหตุตี้จะทำหื้อเกิดผลร้ายกับตั๋วเองเสียที บ่ว่าตางก๋ายหรือว่าตางใจ๋ ตางใจ๋นี่ศรัทธา เฮามีโรคเบียดเบียนเฮาทุกเวลาทุกนาที เมื่อจิตใจ๋มีความโลภเกิดขึ้นนะ โลภอยากได้ของคนอื่นก็เกิดขึ้น ถ้าได้มานะ ก็ดีใจ๋ ถ้าบ่ได้นะศรัทธา แย่งชิงมาบ่ได้ หามาบ่ได้อย่างตี้ต้องก๋านก็เกิดความทุกข์ พอหามาได้นะ เป๋นของเฮาแล้ว ก็ตุ๊กข์แหมเมาะ ตุ๊กข์เพราะอะหยัง ตุ๊กข์เพราะหวงกั๋วคนอื่นจะเอา ถ้าคนอื่นเอาไปจริง เป๋นทรัพย์สินนั้นตกไปเป๋นของคนอื่น ก็ตุ๊กข์ใจ๋เพราะสูญเสียสิ่งตี้ตนเองฮักนั้นไป นะ ฉะนั้นเฮาต้องเลิกทำเหตุตี้มันจะเกิดผลร้ายกับตั๋วเอง บ่ว่าโดยทางก๋าย ทางวาจา หรือว่าทางใจ๋ก็ต๋าม เมื่อเหตุดี ผลดีก็ย่อมจะเกิดต๋ามมา ส่วนผลร้ายตี้เกิดแก่ตนในปัจจุบัน มันก็อาจจะเกิดจากเหตุผลตี้บ่ดีทำไว้แต่ในอดีตก็เป๋นได้ ฉะนั้นเฮาจงอดทนก้มหน้าฮับกรรมเหล่านั้นนะ หื้อมันเสร็จสิ้นไปเสีย ชีวิตของเฮาจะสดใสไพโรจน์ด้วยเหตุนี้ เพราะปรากฏการณ์ต่างๆ เหล่านั้นบ่ใจ้อะหยัง มันเป๋นกรรมของเฮานะ สังนั้นศรัทธาญาติโยม มันบ่มีใผทำหื้อเฮา กรรมของเฮา กรรมในตี้นี้ก็คือก๋านกระทำ อู้ต๋ามตรง กรรมคือก๋านกระทำของเฮา ส่งผลหื้อเฮาต้องฮับผลของกรรมนั้น ตี้เปิ้นเรียกว่าวิบาก ถ้าเฮาทำกรรมดีไว้ กรรมตี้เป๋นบุญเป๋นกุศลไว้ ผลวิบากอันเป๋นผลของกรรมนั้นก็ส่งผลหื้อไปในตางตี้ดี ตางตี้มีความสุข ตางตี้บ่เดือดร้อน แต่ว่ากรรมตี้ทำนั้น ถ้าเป๋นกรรมตี้ชั่ว กรรมตี้ทำหื้อคนอื่นเดือดร้อน ทำหื้อตั๋วเองเดือดร้อน ก็แน่นอนนะ เฮาก็ต้องเสวยผลกรรมนั้น เป๋นความเดือดร้อน อยู่ในอัตภาพ อยู่ในโลกนี้ก็เดือดร้อน ละจากโลกนี้ไปก็อย่าไปเดือดร้อนในสัมปรายภพ หรือว่าโลกเบื้องหน้าแหบ มนุษย์เฮาทุกคนเกิดมาแล้วคงบ่มีใผจะเกิดอยากจะมีความทุกข์ คงบ่มีใผตี้จะเกิดมาแล้ว โอ้ ข้าเจ้าอยากจะเป๋นคนตุ๊กข์ อยากจะมีทุกข์ อยากจะทุกข์ก๋ายทุกข์ใจ๋ คงมีใผกึ๊ดอย่างนั้นเนาะศรัทธา ทุกคนกึ๊ดอยากจะมีความสุข แสวงหาทุกสิ่งทุกอย่าง ตี้ทำอยู่ทุกอย่างก็เพื่อจะหื้อตั๋วเองมีความสุข สุขทางก๋าย ทางวาจา ทางใจ๋ แต่หลายๆ ครั้งหลายๆ คนก็เดินผิดตาง ต้องก๋านความสุข แต่ว่าบ่ได้เดินไปในเส้นทางตี้จะทำหื้อตั๋วเองมีความสุข ปรารถนาอยากได้ของต่างๆ บ่ได้ขยันทำงานด้วยตั๋วเอง พยายามจะไปลักเล็กขโมยน้อย ไปคดโกงคนอื่นเอามาเป๋นของตั๋ว ถ้าอย่างนี้นี่ทำผิด ทำผิดต่อทำนองครองธรรม อาจจะได้ของสิ่งนั้นมา แต่ว่าได้มาโดยความบ่ถูกต้อง ได้มาโดยความทุจริตนะ ก็จะมีความทุกข์ติดต๋ามมา เจ้าของทรัพย์ตี้เฮาไปเอาของเปิ้นมา เปิ้นก็ย่อมบ่ปอใจ๋ เปิ้นอาจจะทำอย่างเฮาวันนี้บ่ได้ แต่ โอกาสไปหน้า เปิ้นอาจจะทำ เอาคืนเฮาก็เป๋นได้นะ ศรัทธา เรื่องเหล่านี้นะ มันเป๋นกรรมของเฮาทุกอย่าง ตี้มันเกิดขึ้นกับเฮา เฮาจะไปโต้ษผีสางนางไม้ โต้ษป้อโต้ษแม่ โต้ษสิ่งอื่นนะ จะไปโต้ษ โต้ษตั๋วเฮานั่นแหละเนาะ โต้ษตั๋วเฮาตี้บ่ระวังตั๋ว ทำหื้อเจ็บเป๋นเย็นอุ่น โต้ษตั๋วเฮาตี้บ่ระวังก๋ายวาจ๋าใจ๋ ปล่อยหื้อกิเลสเข้ามาครอบงำ จึงได้มีความทุกข์หลายอย่างหลายประก๋านติดต๋ามมา ศรัทธาญาติโยมนะ ต๋อนนี้นะ มีประกาศผู้ไม่ประสงค์ออกนาม 1,000 ฮอมเทปูนเจ้า โอ้ สาธุ สาธุ ขอบคุณอนุโมทนาบุญโยมน้องสมควรแจ้งมา มีผู้ไม่ประสงค์ออกนาม ถวายปัจจัยมา 1,000 ฮอมเทปูน โอ้ ได้สองคิวละนี่ เหลือแหมสี่คิวเนาะ เออ สองคิวละ เปิ้นฮอมมา 2,000 ปลายละ ขอบคุณอนุโมทนาบุญนะ ก็จะได้เอาไปทำสิ่งอื่นต่อเนาะ ศรัทธา บ่ได้ทำ ปูนนี้จ่ายไปแล้ว ตี้ศรัทธาญาติโยมเปิ้นฮอมมาก็จะเอาไปทดแทนปัจจัยตี้จ่ายไป แล้วก็จะได้นำไปซื้ออย่างอื่นแหมเนาะ อุปกรณ์ตี้จะเอามาทำห้องมากั้นห้องนี้คงจะใจ๊จ่ายหลายอย่างอยู่ ก็ว่ากั๋นไปศรัทธา นกน้อยทำรังแต่พอตัว เออ โอ้ สาธุ สาธุ ช่างเริ่มทำแล้ว ช่างเริ่มทำแล้วครับ พระอาจารย์ เออ เมรุตี้บ้านแม่หมอกเนาะ อาตมาหื้อเปิ้นอู้กั๋นเอง อู้กั๋นเอง ดำเนินก๋านกั๋นเองเน่อ อี้เนาะ บ่อยากจะไปก้าวก่ายกำกับอย่างทุกอย่าง ต๋อนนี้ช่างไปทำงานแล้วศรัทธา ท่านผู้ใหญ่วินัยแจ้งมา สาธุเน่อท่านผู้ใหญ่ ขอบคุณมาก ศรัทธาญาติโยม สถานีวิ เอากั๋นแต๊ลู่นี่ อะหยังเอ่ย ตุ๊ปี้ต้อมเอาต๋อนก๋างคืนวันพฤหัสบ่ ครับ กี่โมงครับ 4 ทุ่มเถิง วันพฤหัสครับผม แล้วผมเอาต๋อนเช้าบ่แตนตุ๊ปี้เนาะ ได้เลยครับ อันนี้เปิ้นอู้กั๋นในนั้น อ้าว ศรัทธาญาติโยม เปิดสายไปตวยเนาะ เอา เปิดสายไปตวยเนาะ อาตมาภาพ มีงานเนาะ ตี้ท่านอาจารย์พระครูอภิวัฒนวิกรม พระครูอภิวัฒนวิกรมได้แจ้งในเครือข่ายมา ขอฝากประชาสัมพันธ์เนื่องด้วย คณะกรรมการบริหารสถานีวิทยุเครือข่ายคลื่นสีขาวเพื่อชาวประชาวัดบรรพตสถิตจังหวัดลำปาง ได้ดำเนินการจัดตั้งสถานีวิทยุ 106.50 คลื่น ณ วัดบรรพตสถิต ตำบลพระบาท ตำบลพิชัย อำเภอเมือง จังหวัดลำปาง ได้ทำการออกอากาศเพื่อเผยแผ่ธรรมะข่าวสารงานบุญแก่ประชาชนตั้งแต่วันที่ 1 เดือนมีนา 2560 เข้า โดยได้เชื่อมโยงเครือข่ายไปยังสถานีวิทยุคลื่นต่างๆ ทั่วภาคเหนือ ประกอบกับรับเชื่อมสัญญาณรายการธรรมะจากพระสงฆ์ครูบาอาจารย์เครือข่ายคลื่นสีขาวมาตลอด บัดนี้เห็นสมควรที่จะทำบุญเปิดสถานีเพื่อหื้อเป๋นสถานีวิทยุเพื่องานเผยแผ่พระพุทธศาสนา สนับสนุนกิจการของคณะสงฆ์ บริการชุมชนทุกภาคส่วน ประกอบกับจัดหื้อมีพิธีสามีจิกรรมสุมาคารวะสักการะสระเกล้าดำหัวครูบาอาจารย์พระสงฆ์นักเผยแผ่เครือข่ายคลื่นสีขาวเพื่อชาวประชาทุกรูป ตามกำหนดการดังนี้ วันที่ 25 เดือนเมษา 2569 เวลา 08 นาฬิกา ประกอบพิธีถอน สวดถอนต๋ามโบราณประเพณี เวลา 09.30 นาฬิกา เวทีเสวนาพระสงฆ์กับการสื่อสาร เล่าขานวิทยุท้องถิ่น เวลา 10.30 นาฬิกา พระสงฆ์เจริญพระพุทธมนต์สืบจะต๋า เวลา 11.29 นาฬิกา ประกอบพิธีเปิดป้ายสถานีวิทยุวัดบรรพตสถิต เวลา 11.30 นาฬิกา ถึง 12 นาฬิกา ถวายภัตตาหารเพล เวลา 12 ถึง 13 ญาติโยมรับประทานอาหารแบบโรงทานต๋ามอัธยาศัย เวลา 13 นาฬิกา ประกอบพิธีสามีจิกรรมสระเกล้าดำหัวครูบาอาจ๋ารย์ พระนักเผยแผ่จ๋ำนวน 50 รูป เวลา 14 นาฬิกา จับสลากมอบสิ่งของรางวัลตอบแตนญาติโยม เวลา 15 นาฬิกา สรุปงานเสร็จพิธีเดินทางกลับโดยสวัสดิภาพ เนื่องในโอกาสนี้จึงขอกราบนิมนต์ครูบาอาจ๋ารย์พระสงฆ์นักเผยแผ่ธรรมะทุกรูป และเชิญชวนญาติโยมญาติธรรมได้ร่วมพิธีสืบทำบุญเปิดสถานีวิทยุวัดบรรพตสถิต และพิธีสามีจิกรรมสระเกล้าดำหัวสุมาคารวะประจ๋ำปี๋ 2569 โดยพร้อมเพรียงกั๋นนิมนต์พระสงฆ์ได้จัดเตรียมสิ่งของเพื่อมอบหื้อญาติโยม เป๋นของขวัญจับสลากรางวัลคืนก๋ำไรสู่ประชาชน รูปละห้าชิ้นขึ้นไป กระติกน้ำ หม้อต้มน้ำ ของกิ๋นของใจ๊ พัดลม น้ำยาปรับผ้านุ่ม น้ำยาซักผ้า เฮาเป๋นผู้ให้จักมีความสุขใจ๋ยิ่ง ขอท่าน ผอ. นพดลตรวจและเติมตรงไหนปรับแก้ไขได้ ท่านอาจ๋ารย์ได้แจ้งมาเน่อศรัทธา วันนี้ 20 จุน ลิงก์บรรพตสถิต วันจันทร์เนาะ วันจันทร์วันนี้ คืนนี้ 20 หลวงพ่อเจ้าออฝางพร้อมละ อันนี้เมื่อใด อันนี้วันก่อนแล้ว อ้าว ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย เปิดสายเนาะ 080 8844 1730 80 8844 173 โทรมาอู้มาจ๋ามาสนทนากั๋นได้เน่อ 080 8844 173 080 8844 173 เรื่องฉีดน้ำแรงดันสูง อ้าว ตังเจียงใหม่มีก่อ ตังเจียงใหม่ ตังเจียงใหม่ ตังเจียงใหม่นี่วันนี้ไม่แน่ใจ๋เน่อ เปิ้นได้จัดรายก๋านไปตังปู๊นก่อจ้า ตังเจียงใหม่เปิ้นเกาะสัญญาณไปก่อจ้า ถ้าเกาะไป ก็แจ้งมาจิ่มเน่อ เกาะไป ถ้าเกาะไปแจ้งมาจิ่ม โทรมาบอกจิ่ม 080 8844 173 เจริญปอนคุณแม่ เออ อี่แม่เบิ่มอันไปงานศพปู๊นไหน อะไรก็ แม่ออนปู๊นน่ะ วันนี้ก็มากำเตื้อนะ ถ้าจะนอนบ้านปู๊นกะ เพราะว่างานศพแล้วมันก็ มันไปตะวา เออ เจ้า อี่แม่ ใจ้ ใจ้ ก็บ่มีใผไปส่งเลย บ่ได้ไปนี่ อี่แม่ก็บ่มาฮับเฮาอะ อ๋อ เจ้าแม่ อิด ยมแอมแฮบวันนี้ หมดแรง เออ มีใผไปส่ง ความจริงมันเป๋นคิวต้องไปปู๊นละนี่ เดี๋ยวถ้าเบิ่มมาก่อนแม่เด้อ สาธุค่ะ เจริญปอนแม่ฟองจันทร์ เจ้า เจ้าแม่ ชัดเจนดีเนอะเจ้า ชัด วันนี้ได้ยินละ อ๋อ อี่แม่ฟังของอัน 98 นะเจ้า 98 98.75 เนาะ วัดห้วยตองสักเนาะ เจ้า ห้วยตองสักก็ออกแล้ว เจ้า สาธุเน่อ บุญฮักษา เจ้า อ๋อ เจ้า อี่แม่ จ้ะ จ้ะ สาธุเน่อ จ้ะ แม่สุขแก้ว สอนศรี นุสรณ์ ศรีละพร ศรีเตี้ยเนาะ ฝากปัจจัยมาฮอมตี้เปิ้นจะสร้างวัดแม่หลองใต้นะ 100 บาท แล้วก็แม่ครูพวงทอง วณิชยกุล ฝากปัจจัยมาฮอม แหม 1,000 บาท รับเรียบร้อยแล้ว เจริญพร ยายพร เออ สาธุ เออ ตกหนักขนาด ยายพร น้ำท่วม สาธุเน่อ ยายพร ขอบคุณ ขอบคุณ จ้า เออ ระวังฟ้าผ่าคนงามเน่อ สาธุ เจริญพร แม่กัญญากร หาญชนะ ครับ นมัสการเจ้า แบบมันเคราะห์นี่มันจะมาต๋ามลมต๋ามแล้งเนาะ เจ้า เจิมหยัง วันตี้ 1 อันเข้าห้องน้ำแล้วก็ล้างมือสองมือนะครับ สะบัด สะบัดมือเนี่ย ใช่ มันเหมือนจะก่นนะ เออ มือก็ไปฟาดกับบนอ่างล้างหน้าเจ้า เจ้า อีแม่ นึกว่าบ่เป๋นหยัง อยู่ เขาก็บอก บ่บอกลูกเนาะ เออ 3 วันอะ พอวันตี้ 3 มัน บวม มันหาย เออ ไปเอกซเรย์หักค่ะ โอ้ย อีแม่ เออ กระดูกมันกรอบมันผ่อยเนาะแม่เนาะ จะละ ทีนี้ลูกก็แล้วเนี่ย แม่เป็นอะไรไม่บอกเนี่ย อย่างเงี้ย เออ โดนด่า วันตี้ 1 วันตี้ 2 โดนด่า วันตี้ 3 เนาะ เออ วันตี้ 4 อะ ถึงไปเข้าเฝือกอะเนี่ย เออ โดนด่า บอกว่า คือเข้าเฝือก คือเข้าเฝือกสามติ๊ด เออ เป๋นเอกซเรย์นี่ กระดูกแขนเฮามันมีอันน้อยกับอันใหญ่เหมือนแข้งอะเนาะ เหมือนขาหมูอะ ใช่ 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 เออ อันน้อยๆ นะหักเรียบร้อย แต่อันใหญ่นี่ยังหักบ่หมด หักไปเกิ่งนึ่ง โอ้ โอ้ มันเป๋นฮอยร้าวนะ เออ แล้วตี้มันก็บวมตะนั้นอะ แล้วก็เฮาเอามือลงเอี้ยมบ่ได้ มันจี๊ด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 อะ อ๋อ แล้วก็ เออ เหมือนอะหยังมันตอดเนาะ ตุ๊บๆ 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 ต๋อนนี้ได้ใส่เฝือกก่อแม่ ใส่จ้ะ เปิ้นใส่เฝือก อ๋อ อ๋อ เปิ้นว่าถ้าจะผ่าตัดแหมอย่างนึ่ง ตี้ใส่เหล็กใส่หยังนั้นนี่ ฮู้สึกว่าแม่จะรำคาญทนบ่ได้ เปิ้นว่านะ แต่ใส่เฝือกอันนี้ก็ปอแล้วแม่ ใจ้ ใจ้ เปิ้นว่านะ เออ มันก็ แต่ว่า ติดอะเนาะ เออ มันก็ เปิ้นก็บอกว่ามันก็ใจ๊บ่ได้เหมือนเก่านะแม่ แต่ว่าใจ๊ได้ เออ เปิ้นก็ว่านะ บอกว่าแม่บ่ซนเน่อ ว่าบ่ได้ซนเจ้าไอ้น้อง มันเหมือนจะก่นอะเนาะ เฮาก็คว้าแน่ เออ เออ คว้าแล้วมือไปฟาดเนี่ย อ๋อ โอ้ย เจ้า ลูกก็ว่า เนี่ยแม่เห็นไหมล่ะเนี่ย ถึงห้ามไม่ให้ออกไปข้างนอก เวลาเฮาไปผ่อต้นม่วงต้นไม้เนี่ย อ๋อ ผมจะไป อ๋อ ถ้าเขาอยู่เนี่ย เออ ไปกับเขาได้ เออ เออ เจ้า เออ เนี่ย อ๋อ เจ้า ก็เลยได้โทรหา แต่ว่าสถานีท่าน บางทีมันก็ออกเนาะ บางทีมันก็บ่ออกอะ 104 อะ อ๋อ ล่ะ เจ้า ใจ้ ใจ้ เจ้า ถ้าเปิ้นมีกิจกรรม เปิ้นก็บ่ได้เกาะนะแม่ ถ้าเปิ้นไลฟ์สด อ๋อ เนี่ย น่าจะมีพระองค์อื่นอย่างเงี้ยนะ เฮาก็ฟังเนาะ ใจ้ ใจ้ ฟัง ฟัง เจ้า ฟัง เจ้า ฟัง มันจะหมดเวลาแล้วก็ เออ พอทุ่มนึ่งเฮาฟัง แล้วก็ 2 ทุ่มนี่เขาเจ้าก็ อันสวดมนต์หยังเสร็จแล้วก็นั่งสมาธิให้หน่อย แต่ช่วงนี้ไหว้บ่ค่อยถนัดนะ เออ ก็เลย เออ เจ้า ขออนุญาตนะเจ้า ไอ้นั่นยกมือนบแล้วก็ ยกข้างเดียวอะเนาะ เออ ยกมือนบ เออ เอา ยกมือนบแล้วก็อัน อย่างตี้ตลกเปิ้นว่านะ เหมือนเก่าเนี่ย เหมือนวันวานนะ เออ เจ้า เจ้า สาธุนะ อย่าได้หายเร็วๆ ฮู้สึกว่า ฮู้สึกว่าอันท่านก็เสียงบ่ค่อยนี่แล้วนะ เหมือน เออ บ่ค่อยจะสบายอะ เจ้า ไปหาหมอพ่องนะเจ้า เจ้า อย่า รักษาสุขภาพ ขอบคุณเจ้า เจ้า ขอบคุณ เจ้า ครับ เจ้า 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 เออ สาธุค่ะ เจ้า นมัสการเจ้า สาธุค่ะ เจ้า อ้าว สายนี้เมินไปหน้อย ศรัทธา อ้าว แม่สุดแก้ว สอนศรีนุสรณ์ ศิลพร ศรีเตี้ย อีแม่ เจ้า กราบไหว้สา ครูบาอาจ๋ารย์เปิ้นจะขึ้นไปวันใดนี่ ขึ้นไปวันพูกวันตี้ 10เจ้า วันตี้ 10วันพูกแหละ โอ้ จะต้องโอนวันนี้ละ เจ้า อัน ต้านพระมหาเจ้า จะไปฮอกโหมมาเจ้ อ๋อ เจ้า ลักผ่อเนี่ย ลักผ่อกะ โอ้ ลักผ่อกะ พักผ่อนเนี่ยพ่อง อันใดกะต๋น อันใดกะตั๋วหมด เออ เจ้า จ้าแม่ ฮอดวันตี้ 25 เมษาก่ำลังได้ไปฮ่วมบุญไปโดยกั๋นเนาะ มาอยู่แล้ว อี่แม่มาอยู่แล้ว เจ้า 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 ขอหื้อดูแลฮักษาสุขภาพ บ่าเดี่ยวนี้มันเป๋นอะสังโดยง่าย เจ้า คนทุกบ้านนี่แหมเตียวดุ้มๆ อะ ไป เจ้า โฮงยาก็แน่นอนน่ะ เออ นั่นน่ะ เจ้า อากาศมันเป๋นพิษ เจ้า อี่แม่ เจ้า กราบไหว้สาเน่อ สาธุ เจ้า สาธุค่ะ สาธุเจ้า แม่น้อม สุภาวงศ์ เจริญปอน เจ้า สาธุเจ้า ปี้น้องบ้านหยังก่อ เป๋นหวัดกา เออ วันนั้น มันจะเป๋นอย่างใดบ่ฮู้ ไอ้แม่วัดกำวัด เสียงผู้ดังตันได้ เออ จ้า จ้า กิ๋นยา กิ๋นยาแก้แพ้ เชื่อม แต่เจ๊าเชื่อมน้อยแล้วมันแสบต๋าไหม เจ้า จ้า สาธุเน่อ ขอบคุณแม่น้อมโทรมาหากั๋น เจ้า บ่ได้ บุญฮักษา บ่ได้โทรหากั๋นนอนบ่หลับ แอ่นแน่ สาธุ สาธุ เจ้า สาธุเจ้า บุญฮักษา เอ้า แม่ย่านวลเทพเสด็จ เจ้า ไหว้สาเจ้า จ้าแม่ ยังเสียงแป๊กๆ ยังเป๋นหวัดนี่ ถ้าจะใก้ละแม่เฮ้ย กิ๋นยาก่อนเดี๋ยว ยังก๋านนักนี่ ธรรมดา พักผ่อนด้วยจ้า เออ ถ้าพักผ่อนก็บ่ได้เยียะก๋านก่ะ เยียะก๋านก็บ่ได้พักผ่อนนะก่ะ ธรรมดา ก็พักผ่อนด้วยพ่อง เจ้าโยมแม่ เจ้า ถ้ามันแล้วก็ได้พักอะแม่จ๋า เจ้า เดี๋ยวนี้แล้วละเอ้เนาะ เออ เทแล้วละ เยียะอย่างอื่นต่อไปแหม เออ แล้วเป๋นอย่าง เป๋นอย่างไปเนาะ แล้วแล้วเหมือนแล้วเดี๋ยว เออ ใจ้ มันก็มีงานอื่นต่อแหมอะ เออ เนาะ เออ ของตี้มันก็ต้อง จ้า หาของตั๋วเก่าล้ำไปก็ดีนะ ใจ้แล้ว ใจ้แล้ว เออ จ้า สาธุ เจ้า ไหว้ สา บุญฮักษาเจ้าแม่ จ้า แม่ย่านวลยอดคำปัน เอ้า ผ่อเวลาหมด หมดเวลาแล้วเน่อศรัทธา ขอบคุณ อนุโมทนาบุญกับทุกคนทุกท่านตี้ติดต๋ามฮับฟังรายก๋านตางเฟซบุ๊กไลฟ์ตวยเน่อ ทุกคนเลย แล้วก็ตี้ฟังตางวิทยุทุกคนทุกท่าน ตี้โทรมาก็ดี บ่ได้โทรก็ดี บุญฮักษาเตวดาคุ้มครองเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้ ดอก